ކީރިތި ޤުރުއާން ކިޔުމަކީ މަތިވެރި އަޅުކަމެއް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ ކީރިތި ޤުރުއާން ކިޔަވާ މީހެއްގެ މިސާލު ހަތަރު ގޮތަކަށް ޖައްސަވާ ދެއްވާފަ. އެގޮތުން މާތް ﷲ އަށް އީމާންވާ މުއުމިނަށް ކީރިތި ޤުރުއާން ކިޔަވާ މީހެއްގެ މިސާލަކީ އެއީ ނެނދުރެއްކަމުގަ ބަޔާންކޮށްދެއްވާފަވޭ. އޭގެ ވަސްވެސް މީރު އަދި އޭގެ ރަހަވެސް ފޮނި އެއްޗެއް ގޮތުގަ އެކަލޭފާނު ބަޔާންކޮށްދެއްވާފަވަނީ. ހަމަ އެއާއެކީގަ މުއުމިނުންގެ ތެރެއިން ﷲ އަށް އީމާންވާ މީހުންގެ ތެރެއިން ކީރިތި ޤުރުއާން ނުކިޔަވާ މީހެއްގެ މިސާލަކީ ކަދުރެއްގެ މިސާލު ކަމުގަ އެކަލޭފާނު ބަޔާންކޮށްދެއްވާފަވޭ. އެއީ ކަދުރުގަ ފޮނި ރަހަލާނެ، އެހެނަސް އޭގަ ވަހެއް ނުހުންނާނެ. ހަމަ އެއާއެކީގަ މުނާފިޤުންގެ ތެރޭގަ ކީރިތި ޤުރުއާން ކިޔަވާ މީހުން އުޅޭ. އެފަދަ މީހެއްގެ މިސާލު ކަމުގަ އެކަލޭފާނު ބަޔާންކޮށްދެއްވާ ވަނީ ގަދަކޯޅީގެ މިސާލުގަ. އޭގެ ވަސް މީރުވާނެ، އެހެނަސް އޭގެ ރަހަ ހިތިވާނެ. ހަމަ އެއާއެކީގަ މުނާފިޤުންގެ ތެރެއިން ކީރިތި ޤުރުއާން ނުކިޔަވާ މީހެއްގެ މިސާލަކީ ހިތި ކެކުރީގެ މިސާލު ކަމުގަ ބަޔާންކޮށްދެއްވާފަ ވަނީ. އޭގަ ވަހެއް ނުހުންނާނެ، ހަމަ އޭގެ ރަހަ އެހާމެ ހިތިވާނެ، ނުބައިވާނެ. ކޮންމެއަކަސް ކީރިތި ޤުރުއާން ކިޔަވާ ބައެއް ކަމުގަ ވާންވީ، އަދި ކީރިތި ޤުރުއާން ކިޔަވާ ﷲ އަށް އީމާންވާ މީހުންގެ ތެރެއިން ވާންވީ، އަދި އަޅުގަނޑުމެން ވާންވީ ނެނދުރެއްގެ މިސާލުގަ. ﷲ ގެ މާތް ނަބިއްޔާ ބަޔާންކޮށްދެއްވި ފޮނި މީރު ނެނދުރެއް ކަމުގަ ވެވޭތޯ ބަލަންވީ.